কি যে পরিমাণ ময়লা লাগছে। দুই দিন বাদে বাদে মানুষে হবু রাইতিয়া না, কে করাইতে পারছে না। এরে হেদিন মানুষ তিনজনে মিলিয়া গোসাইয়া গাছাইয়া পরিষ্কার করে। আবার লাগি গেছে। কিতা করতা? ওতারে কইতাম নি, ও রজব আলী, ওতারে রজব আলী, কাসিম, ওতা একদিন দুয়াইয়া লাগি যেত। ওখানে পরিষ্কার করা। কেনে? টেকা ফালাইবার আর জাগা পাইরায় না, নানি? ঘরো দুইজন মানুষ থইয়া তুমি বারা মানুষরে কাম করাইতা কেনে? ঘরো মানুষ কে গো? কেনে, তোমার ফুয়া আর ফুয়ার বউ? দূর হ, এক মাঝে মাত্র। ফুয়া আর ফুয়ার বউ ওতা কাম করতো পারে। তাছাড়া ফুয়ার বউ নু তুমি নু খাইলাইছ নু কইলে ফুয়ার বউ কইছে বেটির মা বেমার, তোমার গেছে নু বিদায় উদায় নিছে বেটি, বাপর বাড়ি যাইতো আইস। এ ভঙ্গি ধরছে, ভঙ্গি, বুঝছো না? মা বেমার উমার ইতা কুন্তাও নাই, বুঝছো নি? ইয়া আল্লাহ বাবু, তুমি এখন মাত মাতো না। তুমি এখন মাত মাতো, তোমার মাতর আগাও পাই না, গুড়িও পাই না, কুন্তা পাই না রে সোনা। এর লাগি তোমার লগে মাততামও আমার ইচ্ছা অয় না, মাততামও ইচ্ছা অয় না। কিতা? কিতা বেটা? আম্মা, আমরা যাইরাম। কই যাইতায়? কাইল রাইত নু আম্মা কইলাম, আমার আম্মা অসুস্থ, আম্মারে দেখাত যাইমু, আর 2-3 দিন আমরা থাকমু। ও আচ্ছা, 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 বুঝছি। ওটা? জি? বিয়াইনর শরীর যদি দেখো মোটামুটি ভালা অইছে, জি। তে আইও রে ফুত, দেরি কইরো না, ইনো থাইকো না বেশিক্ষণ, আমরা তো বাড়িত একলা আমি আর তুই। জি, ইখান তো বুঝলাম, সমস্যা নাই, আইমু নে। আম্মা, তে যাই কি? আর তানরে একলাও দিলিলাম অনে, ওই হরিয়ে কিতা মনো করবা, যেমন দামান্দে আইয়া দেখলা না, এর লাগি আব্বা যাওয়া, বুঝছইন নি? ওই রে ফুত। যাই কি, দোয়া করো জানো। দোয়া করি। আচ্ছা, আচ্ছা, আল্লাহ। যাইতায় নানি, যাইতায়? যাইতায় না কেনে? আম্মা! ইয়া, ইয়া। ইয়াল্লা, আম্মা, কিতা? এই, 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 এই। ইয়াল্লা, কিতা অইছে তোমার? বুঝলাম না। আবার ধরো বা, ধরো। আমার রাইত থাকি নানি প্রেশারটা লো লাগে। ইয়া। মাথা ঘুরা। আগে, আগে করো না, আগে করো না, আগে করো না। ইয়া। ও, হারাইছে বাপ, বাপ। ইয়া রাব্বুল আলামিন, আল্লাহ। এটা কি অবস্থা? বেশি, বেশি খারাপ লাগে নি। খেয়ে বেরো মিস কল মারে দি, খেয়ে মিস কল মারে দি ওখানে। ওমাজি। তুমি যাও তে। ওমাজি, ঠিক আছে নি? ডাক্তার, ডাক্তার আনতাম নি? না, তোমরা খাওয়াই রাখলে। তোমরা যাও। ও আর কি, আমি রানতাম পারবো না। তোমরা বাবা না খাইয়া থাকবা। তোমরা যাও কি? তোমরা যাও। আচ্ছা, আর রান্দা বাড়া চিন্তা এখন করিও না। এই অবস্থায় তোমার তুই একলা দিতাম, কোথায়? বে, হরি বেমারি, বে, আমার মা বেমার। ও, এ বেটা, তোর হরি বেমারি না যাওয়া তো জরুরি রে বাবা। কিতা কই যাইতাম নি? যাই তেরে বুঝাও। ও আর কি, মাই যদি মরি যায়, তো মুখো পানি দিতে পারতে না রে পুত। পানি দিতে। দিয়ে বসাই না শুনে। ফুয়ার বউ যাইতো একবার দুয়ার না হইছে, মানে কিতা তুমি মাথা ঘুরাই গেল। এর মাঝে অলক্ষিয়া না মাত মাতরায় কইরায়, তুমি মরি গেলে মুখো পানি দিতে পারতো না ফুয়ায়। ইয়া, ইতা মাত মাতা দরকার আছে? যাও রে পুত, তোমার হরি বেমার, তুমি তো যাইতায় না, যাইতায়। মা মরি যাইতো না, সমস্যা নাই। ইতা কিতা মাত? বেশি সমস্যা যদি নয়, শরীর যদি বেশি খারাপ হয়, তে তো ডাক্তারও যাইতা, ডাক্তারও লইয়া যাইতা। না, ডাক্তারও যাইবার কাম নাই। আমার বুকো যেটা চিমচিমে বেদনা করে, আর প্রেশার মনে একটু লো হইছে। এটা কমে যাব। এটা কমে যাব। দেখো, সাইন মার। বাবা, বেশি শরীর খারাপ হলে ফোন দিও। ও মাই, ও মাই, ও মাই, ও মাই, সিরিয়াস গো। বেদনা সিরিয়াস গো। সিরিয়াস বলে? বেশি শরীর খারাপ করলে আব্বা তোমার ফোন দিতা। আম্মার তো বেশি শরীর খারাপ করিলাইছে। আর যাওয়া লাগতো না। কিতা? ডাক্তার যাইতায়? কিতা অইছে? ফোনটা অইলেও খালি doctor, doctor, doctor. পয়সা ফালাইবার জাগা পাইরা না, না? ইটা তো ঠিক কথা কইছো। ইলা কিছু তো মাইজুল অইছে না। না। আমিও বুঝছিলাম আব্বা, না জানো কিছু অই গেছে। আল্লাহ শেফা করছেন। ওই আমি তো একটু আরাম পাইরা নি মাইজি? ও একটু আরাম পাইরা। আমি তো ডরাই। ও শালা আইও, মাইজি জানো একটু আরাম পাইরা। ও মাই গো মাই, কিতা গো আমার ফুয়া গো, আমার ফুয়া আমার নাই গো। ওরে ওয়াগি গো, ওরে দেখা। আইও না, আইও না। সমস্যা বুঝছি আমি, যেটা বুঝা। যাইতাম না মাইজি, ঠান্ডা থাকো। যাইতাম না, হ্যাঁ? কিতা? কিতা? ও বারে ও কমে, কিতা, কিতা বুঝছি না। আস্তা, আস্তা সিনকারি মারে। আমি কিতা করতাম? আস্তা সিনকারি মারে। ও, এই গো ঠিক আছে, মাইজি কিতা করতা? আস্তা। আস্তা বাড়ি যায় মনে হয় বেটা। ও কিতা লাগে? ও ভালা লাগে। ভালা লাগে। শাইলা, আও, আমি আইমু, তোমার দিয়া। না, না রে বা, তুই বুঝস না কেন? আস্তা সিনকারি মারে, তুই বুঝস না কেন? যাইতে গিয়ে বড় পাগল হয়ে যাচ্ছে রে বা। অ্যাম্বুলেন্স। ডাক্তার বন্ধু, একটা ইনজেকশন দাও। অ্যাম্বুলেন্স আনতে। অ্যাম্বুলেন্স না, একটা ইনজেকশন দাও, রিস্কে যাইমু। না, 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 আমি নিশন ডরাই। নিশন দিবা না। ওই যে হাসান বুড়ি ইনজেকশন দেওয়ার পর থাকি মারা গেছে, ওটাই ডরাই। ওই। ইনজেকশন দিব ডাক্তার। না, কমাই দিতাম না, ঠান্ডা থাকো। যাইতাম না। কোন সময় দিতে হইব না? কোন সময় একটা যাইব, শেষ, কাজ করিয়ে শেষ। বড় দায়িত্ব না। ওর বাড়িতে দায়িত্ব। কিতার লাগি যে তোমার সমস্যা কি? ফুয়ার লাগি বড় দায়িত্ব না। কিতা করে দায়িত্ব? এই বউ খান্দাত গিয়া খালি খানা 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 কিতা করতো? কুনু, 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 হ্যাঁ? ফট করে গেছে উঠে গেছে গিয়া। মা খান্দাত থাকতে ভালা লাগে না। মা বেমার, মা কিতা ও না, ওইখান থাকতে ভালা লাগে না। ফট করে গেছে বউ খান্দাত। এই তো হয়। তোমার হালত কোনটা বুঝি না। তুমি বেটি কুনানো নাইও দায়িত্ব দিলে, বাপরি নাইও দায়িত্ব দিলে তুমি রাখ। চুপ, চুপ থাকো। বেশি বুঝা যাইও না। তখন তো বেশি বুঝা যাইও না। তুমি জানো আমি মনে আর শরীর মধ্যে ভালা থাকতে বলতে না। সুস্থ মানুষ অসুস্থ হয়ে যায়। আর ইয়া আল্লাহ, এখানে কান্দনর কি হইছে তুমি? আজকে যেতে পারছো না, কালকে যাইবা, কালকে যেতে পারছো না, পরশু দিন যাইবা তো। হইছে, আর আমি যাইতাম না আমার বাপর বাড়ি। আমার যাওয়ার কথা শুনিয়া আল্লাহ আমার ভঙ্গি ধরে নাই। ভঙ্গি না, বয়স হইছে না, এটা একটু প্লাস মাইনাস করে চলতে হয়। হইছে, আমার আর শিখাইও না। বালা আফতা মানুষ, বালা তো তাইন আছলা। যে হুনছইন আমি আমার বাপর বাড়ি যাইতাম, এই তান বুকো বেদনা ধরি গেছে, তাইন বেমার পড়ি গেছে। বালা আফতা মানুষ তো ঠাস করে পড়িয়া মরইন না নি, বেডটাকে পড়িয়া মরইন না নি, তা কোন ধরনের মাত মাতরা কও চাইন? তাইলে এখনো তো আমারে কইছইন, যা, যা, লইয়া যা গি। আমি কিলা লইয়া যাইতাম? ভাই, হরি বেমারি, ভাই, মাইজি বেমার। একটা সমস্যা নাই, তুমি কও চাইন, কয়টা দিন যাও, যাইবা এনে, সমস্যা নাই। আর যাইতাম না আমি আমার বাপর বাড়ি। আমার আম্মা অসুস্থ থাকুক, এই সময় কোনটা হয় না। আমার আম্মা তো বেমার। রাত্রে আমি চক্কর গিয়া দেখি এমনি। খালি দেখবার লাগি আমরা যাইতাম আছলাম নি? না, 2-3 দিন, 2-3 দিন থাকতাম করি, আমার আম্মার সেবা যত্ন করতাম করি। মাবুদ, আল্লাহ মাবুদ, কি একটা মুশকিল নাই, মুশকিলে পড়লাম। আচ্ছা, দেখি না, কালকে দিনটা দেখি, যদি ভালা অই যায়, যাইমু কিনা। আমি সবতাউ বুঝলাম, আমার বাপর বাড়ি যাওয়ার কথা হুনলে তান তনু তনার মাঝে ঠাটা পড়ি যায়। বুঝলাম না, ইটা কোন ধরনের ব্যবহার? হ্যাঁ? কিতা? বা হরি নানি? কিতা? ঠাটা পড়ি যায়, ওটা পড়ি যায়, ইটা কিতা তোমার কথা? আমি কিতা তোমার মারে তুলি ইটা কোনো কিছু কইছি নি বা কইমু নি, কও চাইন? আমার আম্মা ইলাখান কুন্তা কররা না, তোমার আম্মারে আমি বেশি মানি তো, তাইন যেখান কোনোখান করি তো, ইতার লাগি তাইন আমার লগে ওটা করইন। আর অন্যান্য বউ বলতে লাগলে যদি আমি একটু উল্টা পাল্টা করতাম, তাইলে তাইন আমার লগে ইতা করলা না। উল্টা পাল্টা করতা চাইরায় তুমি? তো আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। আমরা বাড়ির সম্বন্ধে তোমার আইডিয়া নাই নি? মানষে আমরা কিলা দেখে? মানষে কইতো নি ঘরর বউ ওলা, হরির লগে লাগাই দে। আশপাশ মানষে হিকতো নি ওতা? তোমার মারে বুঝাও না কেনে? মানষে কইতো নি হরি ইলাখান, পর পরে দেখতে পারে না, বাপর বাড়ি যাইবার দিকে আটকায়। বুঝছি, ময় মুরব্বি সকল কথা ধরইন না। বুঝছো? ও, দেখতে সোনা লাখান লাগে না? ও বাবা রে, বাপর বাড়ি ইতা করি সোনারে গো গুনে দিলি শুনি। বাবা। দেখো, আচ্ছা, খুলিয়া রাখি দাও। বাদে ফালাই দিবা। আমার সামনে দিয়ে উঠিয়া যাও চাইন। ভালা লাগে না। আচ্ছা, খুব সুন্দর করে কইতে পারো। হ্যাঁ, বল। এরে, হুনি যাও না। দেখো না, আমার শরীর ভালা অইছে নি, যদি ভালা অয়, তো আমরা যাইমু কিনে। বাবা, বল, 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 শুনতে পারো। তোমার দলে তো শরীর খারাপ করিলে, কিন্তু শোনা না, বুঝো না কিছু। তো তুই কেন ভালা করিও বুঝলে, তোমার মার ভঙ্গি ধরলো। আমার মার বদনাম তোমার কাছে করতাম নি, একটা জিনিস। দুইজনে মাইর লাগলে, দুইজনে দুই বায় দিন ভাই নিয়া, এগুলো ভাই তোর দোষ পারে না, এগুলো নিয়া ভাই তোর দোষ পারে না। আমার মা তো, বুঝো না, আমি বলতে পারবো। এই, বুঝো তো। ইখান মনে রাখিও, তোমার মা কিন্তু আমারে ফাঁকায় না। পরে গেলে আমার দোষীও না। বুঝছি, যে যেমন তে তেমন। এই দুনিয়াত ভালা মানুষের কোনো দাম নাই। আইজ থাকি তুমি যেলা, আমিও ওলা। আব্বা, আব্বা, আব্বা। আমার কথা না হুনো। আরে বাবা, তুমি আমার ধরিও না। আমার ধরিও না তুমি। ইয়াল্লা, আপনে আমার হউর, আমার বাপর সমান, আমার কথাটা আগে হুনুক্কা। বাবারে, তোমার কোনো কথা আমার হুনার দরকার নাই। আমার ফুরিরে তুমি মারিয়া আমার বাইত পাঠাই দিলায়, আমি আর তুমার কিতা কথা হুনতাম? তুমার কুনু কথা হুনাত নায় রে বাবা আমি। দেখি হরো, আমি যাইতাম গি। আচ্ছা, বিষয়টা বুঝইন না কেনে? ইনো একটা ভুল বুঝাবুঝি অইছে। ভুল বুঝাবুঝি অইছে, নায় নি? আপনার ফুরি আপনারে লাগাইয়া গিয়া কইছে, আপনে যেলা ভাবরা আমি ইলা করছি না। কিতা কও তুমি? তুমি যেলা করছো আমি ইলা বুঝছি না? তুমার অত বড় সাহস অইলো কিলা? তুমি আমার ফুরির উপরে আত তুললায়? আচ্ছা, কউক্কা চাইন, আপনার ফুরিয়ে আমার চউখর সামনে আমার মার উপরে যদি আত তুলে, তখন আমি কিতা করতাম? ই কিতা কও বা? আমার ফুরিয়ে আরো কইলো, তুমি আর তুমার মায় আমার ফুরিরে মারিয়া পাঠাই দিছো আমার বাড়ি। জি না, জি না। আমার আম্মার লগে দরবার লাগাইছইন, বুঝছইন নি? এখন আমার আম্মারে মারাত গেছইন গি। এখন আমি আটকাইছি আর কি, আর এখন আমার লগে তর্কাতর্কি অইছে, অউ আমি চড় থাপ্পড় দুই একটা মারছি আর কি, বুঝছইন নি? ও। বুঝছি। তে আমার ফুরিয়ে কিতা আমার লগে বেইমানি মাতলো নি? ইয়া আল্লাহ, আপনে আপনার ফুরিরে চিনইন না নি? আপনার ফুরিয়ে যদি 100 খান মাতে, মিনিমাম 95 খানও মিছা মাতে। ইতা গিয়া আপনার গেছে আন্দু লাগাই বাজাইয়া কইছে। আমি আপনার ফুরিরে ইলা ইয়ে করছি না। না বা, আমার ফুরিয়ে যদি ইলা ব্যবহার করে তুমার মার লগে, তে কিন্তু ইখান ঠিক করছে না। অত আপনে বুঝছইন, আপনে জ্ঞানী মানুষ, গুণী মানুষ। আচ্ছা কইন, বিচারর লাগি কিতা বারা মানুষ লাগে নি? আমার অন্যায় থাকলে আপনে বিচার করউক্কা। কিতা বিচার করতাম রে বাবা? আচ্ছা, যাই হোক, আমার বাগনা তেরা মিয়ারে তো তুমি চিনো। জি, জি, চিনি। ইয়া আল্লাহ, কইরা নি, তারার এক ফ্যামিলি, যে মিল মহব্বত তারার ফ্যামিলির মাঝে। আর তেরা ভাইসাবর বউ যে, ভাবির কথা কইরা। ইয়া আল্লাহ, তানর হরির কথা ছাড়া ফারা মারইন না, দেখছইন নি? ওই রে বাবা, ই গাঁওত আমার বাগনার ফ্যামিলির একটা ডাকনাম আছে। তারার ফ্যামিলি দেখিয়া আর গাঁওত যেরা আছে, এরা বুঝে যে ফ্যামিলি কিলা চালায়, বুঝছো নি? জি, জি, ইখান ঠিক আছে। আচ্ছা, যাই হোক, অখন চলো আমার লগে বাড়ি। ইয়া আল্লাহ, আমি আপনারে আরো মন মন তুকাইরাম, বুঝছইন নি ভাই, বারোই আই, কই বারা পাইলে আপনারে অখান বিষয়টা কইলাম। আপনার বাড়িত যে কইরা যাইতাম, ইয়া আল্লাহ, আপনার ফুরিয়ে আমারে কইছে, আপনার বাড়িত গেলে টেংটু ভাঙ্গি দিবো আমার। ও বাবা, আমি আছি না নি? আমি থাকতে আমার ফুরি মুরব্বি নি? আও আমার লগে। আপনার ফুরি যে বেজান। আমার লগে আও। কিতা গো? তুমি জানো না নি আমি আমার বাপর বাড়ি যাইতাম? অখনো পর্যন্ত তুমি আমার নাস্তা দিলায় না। আম্মা, আমার শরীর ভালা না, আমি নাস্তা উস্তা রেডি করতাম পারতাম নায়। পারতায় না? শরীর ভালা না, আমি নাস্তা রেডি করতাম পারতাম নায়। কইলাম যে শরীর খারাপ। কেনে? শরীরো তুমার আস্তা ধরি কিতা ঠাডা পড়ছে যে তুমি নাস্তা দিতে পারতায় না? না হুনিলিছো আমি আমার বাপর বাড়ি যাইতাম, এর লাগি ভঙ্গি ধরছো না নি? আম্মা, ভঙ্গি আমি ধরতাম কেনে? ভঙ্গি ধরা তো আপনার অভ্যাস। কিতা? মুখে মুখে তর্ক, যত বড় মুখ না, অত বড় কথা তুমি কইরায়। কিতা কইছি আম্মা, হে? আমার শরীর খারাপ কইছি, কইছি নাস্তা রেডি করতাম না, আমি চুপ থাকো, মুখে মুখে তর্ক করো তুমি। ও মাই গো মাই, উচিত কথা বলি না, আমি মুখে মুখে তর্ক করি। আপনে একটা দিন নাস্তা রেডি করি খাইলে কিতা অয়? কেনে আমি খাইতাম? তুমি যে ভঙ্গি ধরছো, ইখান তুমারে দেখিয়াও বুঝা যায়। গলার সুর তো লামাই না, চেচ্চেতাইয়া কইরা, মাই গো মাই। চেচ্চেতাইয়া কইতাম না তে কিতা, হে? আমার শরীর ভালা না। আমি কিতা কইছি নি একটা বার যে আমার গলা ভালা না? আমার গলা তো ভালা আছে। গলা ভালা আছে না নি, হুঙ্গা মুখ বার। এ হুন, ই সংসারো থাকতে অইলে আমার কথা মতো চলতে অইবো। আর যদি আমার কথা মতো চলো, তাইলে তো বুঝরে। কিতা, কিতা করবা? বাড়ি থাকি বার করিয়া দিলাইবা নি? হে? পারলে চেষ্টা করি দেখইন, পারইন নি? ও, বুঝছি, বুঝছি, বুঝছি। আমার ফুয়ারে তোর দলো নিছস গিয়া। এর লাগি তুই বড় গলায় মাতরে। আমার কথা তুই হুনরে না। আগে তুই ইলা চলতে না। আগে তো আমি উঠ কইলে উঠতে, ব কইলে বইতে। কিন্তু অখন তুই ইতা করস না। অখন তো তোর মতো মতো তুই আপনার চলস। খাইছলতে। আগে আপনার খাইছলত ঠিক করউক্কা, তো দেখবা আগে যেলাখান চলতাম, অখনো ইলাখান চলরাম। এরে হুন, মুখ সামলাইয়া মাতিলা হয়েছে। কিতা আমার আপনে মুখ সামলাইয়া মাতুক্কা। ইখানে কইরাম শরীর ভালা না, তারপরে আইয়া আমারে মাতাইরা। অত বড় বড় গলায় মাতস কিলাখান? কোন সাহসে মাতস? কিতা পাওয়ার পাইছস তুই? মাই গো মাই, সংসার কিতা আপনার একলা নি, হে? আমিও ই বাড়ির বউ, ই সংসার আমারও। দেখরায় নি তাইর সাহস, এই, তুই যে হালত লাগাইছস, তুই তো দেখরাম আমি সংসার ভাঙ্গিয়া তছনছ করবে। আপনে ই যে হালত শুরু করছইন না নি, আপনার লগে এক লগে থাকা যায় না। আরো অনেক আগে না নি সংসার ভাগ করা উচিত আছিল। ও, তুই এর মানে ডিসিশন নিছস কি আমার সংসার কিলা ভাঙতে আর কিলা গড়তে, নায় নি? আইজ আইয়া হারউক্কা আমার ফুয়া আর ফুয়ার বাপ, তার মানে দেখতে তোরে কিলাখানি সংসার থাকি বার করি আমি। কিতা করবা? হে? তার লাগাইবা? ইখানো মনো করিও না। আপনে যদি এক জেরা না নি তার লাগাইন না নি, তে আমি নয় জেরা লাগাইমু। হাছানি, তুই তো সবটা গুছাইয়া গাছাইয়া লইলিছস যে কিলাখান সংসারটা ভাঙতে, আমি তো ইটা বুঝি লিছি। কিতা মনো করছস তুই? আপনে কিতা মনো করছইন? হে? আপনে কিতা মনো করছইন? কোন সময় ধরি খালি সহ্য করিয়া যাইরাম, কিতা শুরু করছইন? তুই তো মারবে না কিতা আমারে? তোরা ফাল মানুষ, তুই মা মারিয়া দে। আমি কেনে মারতাম? তে? আমি মানে কেনে মারতাম? আপনে কইছইন না নি, আপনার ফুয়া আইলে, আপনার জামাই আইলে, হকলতা কইবা, আমি আপনার লগে কিতা কিতা করছি, তারা আউক্কা। আমিও কইমু, দেখমু কার কথা হুনইন। আচ্ছা, আমিও দেখমু নে, কার কথা হুনইন। যেলাখান কররে তুই সোফা। করে। আইয়া রাখো তারা। কার খাইছলতি? আপনার খাইছলতি। খাইছলত ঠিক করউক্কা, দেখবা উঠিয়া সুনাম নষ্ট অইতো না। দেখরায় নি কি জাত ভঙ্গি বেটা, এই তুই বুলে বেমার বেটা, তুই ফাল মারিয়া উঠলে কেনে আমার লগে, আমারে মারতে করি, আর না সুফা বাইরে কিতার লাগি? আইয়া রাখো তারা দুইজন, তো দেখবে রে। মুখ বন্ধ করউক্কা। বহুত কামাই দিলে, বাড়িয়া যাউক্কা, বাড়িয়া যাউক্কা। যাই না হবে। না গেলে কিতা আমারে মারবে না কিতা? যাইমু তো আমি এমনেও, কিন্তু আইজ আইয়া হালকা করো, দেখবে না আজকে কিতা অয় ঘরর ভিতরে। আচ্ছা, আমিও দেখমু না আপনে কিতা করতে পারইন। মাই গো মাই, শান্তিতে একটু ঘরর মাঝে বইতাম পারি না। বাবা, বেটি, বেটি, তোর লগে আমি কথা কিতা গো, তুই যেতা কররে। এটা আপনে তো ইলা কথা, ইলা কথা মারতা নি। আপনে মারতা নি, মারে, মারে, মারে। মারার সময় অইলে দেখবে না কে কারে মারে। মারার সময় অইলে দেখবে না কে কারে মারে। খালি শরীরে হাত তুলিয়া দেখতে আছলাম, আর তারপরে দেখতা আমি কিতা করি। চিনছইন না তো আমারে, এখন থাকি চিনবা আমি কে। ওই সংসার ভালা অইয়া চলতা, আনিলে সংসার ভাঙ্গা ঘুরা ঘুরা করমু। কিতা গো তুই কইলে, আমার সংসার ভাঙ্গা তুই ঘুরা ঘুরা করতে? এই, তুই তো আমারে এখনো চিনছস না। আমি কাটা দি কাটা তুলমু, যে সময় আমার পরে তুই তোর উড়া কইবো, ওই সময় চিনবে আমি কে। আচ্ছা নি, চেষ্টা করউক্কা, চেষ্টা করি দেখউক্কা। হেবন আর আগের দিন বাঘে খাই লাইছে, এখন হরি দেখি বউটা। ইয়া, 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 তাহলে তোমার কি? তুমি তোমার বাবার বাড়ি যাওয়ার কথা, কইবো কিছু না। সকালে না আমারে কইলা যে নাস্তা কর, ভাত খাইতে না, খালি নাস্তা কইরা দৌড় দিবায়। কিতা অইছে? ওই সুন্দর গাড়ি নষ্ট অই গেছে না কিতা? কে গাড়ি নষ্ট অইতো আর কে কিতা? আমি কিতা আমার বাপর বাড়ি বাই মুখে যাইতাম নি? বাই মুখ কিতা লই যাইতায়? মুখ ধইয়া যাইবায়, নাস্তা উস্তা করিয়া বালাইয়া। কে দিত নাস্তা? কিলা নাস্তা করিয়া যাইতাম? হে? ফুয়ার বউয়ে যে একটা বাপ ধরিয়া বইছে, কয় তাই বুলে বেমার। কিওর বেমার? কুনু বেমার উমার নাই। কিতা অইছে? ঘটনা কিতা? কিতা ঘটনা? আমি গিয়া কইছিলাম কিতা গো? আমি আমার বাপর বাড়ি যাইতাম। আমারে নাস্তা উস্তা দিতা না, আমি খাইয়া যাইতাম না নি? আচ্ছা। কয় কিতা আমি নাস্তা দিতাম? আমি পারতাম না নাস্তা দিতাম। আমি তো সরকারি নি বইতাছি, আপনারে নাস্তা দিবার লাগি। আমি বেমার, আমি কুন্তা পারতাম না। কিওর বেমার? যে তর্ক আমার লগে করলো জানো নি? বেমার? আখতা ধরি তো বেটি বেমার অওয়ার কুনু কথা নাই। আমি ইদানিং ফলো করলাম। ইদানিং কয়েকদিন ধরি বেটিয়ে তুমার লগে একটু উল্টা পাল্টা মারে, বুঝছো নি? তুমার কথাবার্তা যেমন এড়াইয়া চলে, এড়াইয়া চলে। বেটি, বিষয় কিতা চিন্তা করি পাইলাম না। বিষয় কিতা তুমি বুঝো না নি? বেটিয়ে চার ই সংসার ভাঙ্গিয়া তছনছ করতো। সংসার ভাঙ্গা কিতা অত সুজা নি? মগর মুল্লুক নি, মাটির পুতুল নি, ঠাস করি আত তনে ফালাই দিলে আর সংসার ভাঙ্গি গেল? আমার সংসার সম্বন্ধে তুমার জানা নাই, অতদিন ধরি ই সংসার কররাম। আত্মীয় স্বজন, কুটুম, ক্লেশ, এই অত্র এলাকার মানুষে আমার সংসার লইয়া আলোচনা গবেষণা করে, আমার সংসারর সুনাম করে। কেউর ঘরো যদি ফুয়ার বউ, ফুয়ারে যদি নয়া বিয়া করায়, ফুয়ার বউরে কিতা কয়? কয়, "অমুকর পরিবার দেখিয়া গিয়া ট্রেনিং লউক যাও, তারা বউ হরি কিলাখান চলে। এরার গেছ তনে শিক্ষা নেও, আমার পরিবারর গেছ তনে মানুষে শিক্ষা লও, আর আমার সংসারটা ভাঙ্গিলিতা।" সে ভাঙ্গা ঘুরা ঘুরা, আর মাইনষে শিক্ষা নিত না, এ তুমার ফ্যামিলির ভিতরে। আমি গেছিলাম হরি আমার ওইটা 2 দিন বাদে বাদে বাপর বাড়ি কিতা, তুমার বাপ মা ওলা ওলা কত গালাগালি করতো আমার বাপ মারে তুলিয়া, আমার ভাই তুলে তুলিয়া। আর আমারে ফাল মারি বিছনা থাকি উঠি গেছে, উঠে মারতো করে কুদাইছে পর্যন্ত। আমি কিতা? আমার হউর হরি, আমার হউর হরি, মরা হউর হরিরে তুলিয়া গালাগালি করছে বেটিয়ে, না? আর বেটি উঠি যায়, ফিকা ফুইয়া তুমারে মারি দিবে। মারতো করিয়া। এ কই? তেরা আমি কই? না, ইটা তো একটা শক্ত একটা প্রিপারেশনো যাওয়া লাগে। আমি তো কইছিলাম, তুমি আর তেরা আমি আইলে না। বেটির অত সাহস কিলাখান অয়? কত সাহস অইলো কিলাখানে? এই যে জবাব দিতে অইবো না তেরা মিয়া। এ কোন আনো? তেরা মিয়া কোন আনো? বেটি কয় কিতা জানো নি? ইতা মাতলে কামাইতো না, আগর দিন বাঘে খাইছে, এখন আমার রাজত্ব, আমি যেতা ইচ্ছা তা করমু। কিতা যে করতাম, কিতা যে করতাম, চিন্তা করি তো নাই। মনে করে আগুন লাগাই দিতাম আস্তা বাড়ি। আস্তা বাড়ি পেট্রোল দিয়া আগুন লাগাইয়া জানি। আর ফায়ার সার্ভিস আইয়া বাড়ি আগুন নিবাইতো। বুঝছো নি? ওরা ওই সারা কিতা বা? আগুন লাগানি লাগতো না বাবা। ভূমিকম্প তো দেওয়াই গেলে একলাও তুলো। কিতা অইছে? বাড়ির মানুষর মান ইজ্জত তো তুমি একলাও সাঙ্গ তুলি দিতায়। আমি সাঙ্গ তুলতাম না রে বাবা। তুমার বউয়ে, তুমার বউয়ে তো সাত মিটাই দিছে। তুমি তো সাত মিটাইলিছো রে বাবা। আমি তোমার শেষ ইচ্ছা আছলো তুমি আমার মরা হউর হরি। আমার হউররে কত আমলদার আছলা। তারারে গাইবখা হুনাইতে, তারারে গাইবখা হুনাইতে। মারে পিটাইতে। তোমার মার খাল বাকল নাই। তোমার বউয়ে। আর কে? তোর বউকে? মারছে নি? তে মারা বাকি রাখছে নি? হ্যাঁ? মারা লাগে নি? মারছে না কুদাই, কিতা করছে? মারা লাগে নি? ও, কুদাই তো। কুদাই আইতে শুরু করতো। ইতা কিতা মাতো আব্বা? আমার বউয়ে মাইজিরে দেখলে থরথরাইয়া কাঁপে, আর মারি দিব, আর আত তুলি দিব। কিতা তাই কিতা মাতো রবো তুমি তাই, হ্যাঁ? দেখছো নি? কইলাম না নি, বিচার পাইতায় না, হে তার বউ ভক্ত, মা বাবা কোথায় বিশ্বাস করে না। কিলা বিশ্বাস করতাম দেখো চাই না। আব্বায় কইরা চুলর অবস্থা নাই, ফিটর খাল বাকলা নাই, এই নাই, সেই নাই, ইতা কিতা অবস্থা? আমার বউর তো সাহস অইছে নি বা, বিয়ে করতো। এবলা কিতা যে তারে কইতাম, রবি চলা খারাপ। এ তুই আমার বউ নাই, তোর একটা আকল জ্ঞান কোন দিন? ইতা কইতাম পারতাম না, কার বউ? বিচার আচারও গিয়া বস না। বিচার আচারও তুই দেখছত না। বিচারও মানুষে কিতা কয়, কেউ যদি টেবিলও দাবা মারে, উঠিয়া কয় কিনা, "তুমি তো টেবিলও দাবা মারছো না বা।" মারলে একটা পঞ্চায়েতও সকল দে। বিচারও সবে মারছে। না হোক রে, হোক। লাহুজা কিতা? হে আমারে টেরা তাই দিতা। কেউ বলে কেউ বা জুতা লয়। মুরগি কিতা কয়? বাদ দিতে ইতা করে, এটা বাচ্চা আইনিস কম। ইয়া। কেউ বলে কেউ বা জুতা লয়, কিতা কয়? কয়, "তুই জুতা ওই যে, লয়।" এটা কার বুনাই দে, তোর মা, বুনাই দে এটা। তোর মা যাইতা তো নানা বাড়ি। গিয়া কইছিল, "ও বেটি বৌমা, আমারে একজরা নাস্তা দিলাও রে গো পুত, আমি যাইতাম আমার বাপর বাড়ি।" এমন ভিক্ষা, এমন ভিক্ষা করছে। ও, ওলা ভিক্ষা করছে। কয় পারতাম না, তুই নাস্তা বানাইয়া খা, আমি নাস্তা দিতে পারতাম না। 2 দিন বাদে বাদে তোর বাপর বাড়ি কিতা কইতাম। ওলা খান কয় বেটা, আইয়া শুনো তো, এই তো তোর মা, ওলা খান ফিটা বলেছে তোর নানা ভাই, তোর নানা নানি মরা, মরা ওর ওনি আমার। কান্দিও না রে বা। আচ্ছা। আমার মরা ওর ওনি তুই লেখা আমি বুঝছি, কষ্ট পাইলিস রে বা। আচ্ছা, একটা ব্যবস্থা করো। তোর নানা বাড়ির আমি গুষ্টি তুললে। খালি করে বেটিয়া। অত বড় স্পর্ধা বেটি, অত বড় সাহস। আচ্ছা, আব্বা, দেখো আমি কিতা করি। কিতা করি আমি তুমি দেখো। আমার মা মারে নিয়ে। আচ্ছা, হলো, যাইরা তো ঠিক আছে, বেশি চিল্লা চিল্লি করিও না। বেশি চিল্লা চিল্লি করো যদি নানি। চিল্লা চিল্লি করি আঘাত করা যাইও না। এমন বাটে কাম লইবে, বেখরটেও মারিব। এমন বাটে মারবায় না নি। তুমি কে দেওয়া লাগবে আমাদের? না, বেশি জোরে মারিও না, বেশি জোরে মারলে কিন্তু কইছি। মারবো ঠিক আছে, কিন্তু বেখরটে মারিও না। কিতা? কিতা অইছে তোমার? ফুয়ার বউর লাগি দেখি তোমার দরজা পারে বাইয়া পড়ি যাইবি। তুমি হিকাইয়া দিতায় ফুয়ারে বাইরে ঠেং ঠুং ভাঙ্গিলিতো। ইখান না দিয়া। কিতা যে কইতাম। ওলা রবিস তোমার উপরে খারাপ। কেনে? বাইরে গিয়া ঠেং ঠুং ভাঙ্গিলিতো, বাইরে ঠেং ঠুং ভাঙ্গিলে বেটি ইনো বড় দাম। বেটি কই যাইবো? বেটি যাইবো ডাইরেক্ট উচ্চ, মানে উচ্চ মানে। যাইতো তো। আমি তো চাই যাইতো। যাইতো, আর তুমি কোনা যাইবে জানো নি? কই? বাদাঘাট। কেনে? বেটি তোমার লাখান বলছি নি বোকা নি। বেটি তোমার তো অনেক চালু, অনেক চালাক। ওই ও। বুঝাইতে পারছি না। উসমানী হইলো সরকারি হাসপাতাল। এখানেও যাইবো পুলিশ। এ শায়লা। শায়লা? এ শায়লা? হ্যাঁ? ও। স্যার, কি হইছে? হ্যাঁ? আমার যে মাথা ব্যথা গো। ইয়া আল্লাহ, তো যে তাবি। আল্লাহ। ইয়া আল্লাহ। আল্লাহ। আচ্ছা, উঠে বও, উঠে বও। ইয়া আল্লাহ। কি হইছে? ইয়া আমার লগে এই অবস্থায় তর্কাতর্কি আর এই চুল মুঠি ধরি টানা, ইটা কি ধরনের খাইছলত তোমার? হ্যাঁ? ইয়া আল্লাহ, কান্দনর কিতা? তুমি বলে আমার চুল মুঠি ধরতে আসলায়, মারতে আসলায়, ইটা কিতা স্বভাব? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। অত বড় সাহস আমার ওই জীবনে কও চাই। আমি আম্মার চুল মুঠি ধরতাম চাইমু, ছি, ছি, ছি। তে কিতা লাগি? তে কিতা অইছে? ঘটনা কিতা অইছে? আম্মায় কইলা সকালে নাস্তা করতা, খাইতা। আমি তো নাস্তা ডেইলি যেলাখান বানাই, ওইলাখান বানাইছি। আম্মা কইলা রুটি করবা আর ভাজি করবা। আমি তো দিলে লেগে তুইলো নে। রুটি ভাজি করছি তো, করিয়া নি আম্মার সামনে দিছি। আম্মা উঠে আমার, আমি রুটি ভাজি দিয়ে খাইতাম নি, যাও ডিম পোচ করে লই আও। আচ্ছা, একটা ডিম পোচ করিয়া দিলে কিতা অইলো নে রে সোনা, কও চাই? ডিম পোচ করিয়াও তোমার মার মুখের সামনে নিয়া দিছি। কইলো মন বেশি অই গেছে, ইটা সব পাকঘরর ডাস্টবিনো নিয়া ফালাও, আমি ইটা খাইতাম না। পরে গিয়া আমার মা বাপ তুলিয়া যে গালাগালি করছইন, আমার মা বাপে আমারে আম্মায় নি, আম্মায়? ও। কয়। আল্লাহ, ই কোন বিপদো আমি পড়লাম? মানে, আমারে কাম কাজ শিখাইছে না নি, আমার মরা মা তুলিয়া তাইন কথা কই। নাস্তা একবার দুই জায়গা দুই আর দুই জাতে করিয়া দিছো, এরপরে কিতা তাইন খাইছো? তারপরও তানর মন ভরছে না, সবখানি তাইন ডাস্টবিনো ফালাইছইন, খাইছইনও না। আর আমারে চুলর মুঠি ধরিয়া এমন জোরে জোরে মারছইন, চুল ধরি টানছইন। মাথা বেদনায় এখন আমার তাপ উঠি গেছে। ইয়া মাবুদ, হে? দুইজন মানুষ, দুইজন মুরব্বি মানুষ ইয়া ওলা মিছা মাত মাতলা নি? আমারে আর তো সম্পূর্ণ উল্টা কইলা, তুমি এই করছো, সেই করছো। এখন তোমারে চাইলাম দেখি তুমি আবার আরো উল্টা কও। ই কোন অবস্থা? এখন কার কথা আমি বিশ্বাস করতাম, কও চাই? আমি জানি তো, তুমি আমার কথা বিশ্বাস করতায় না। তুমি তোমার আম্মা আব্বারে বিশ্বাস করবায়, তারার কথাও হুনবায়। আচ্ছা, তুমি কও চাই, আমি তো এই ধরনের ফুরি না, তুমি তো আমারে বালা করিও চিনো। আমি কোনো সময় আম্মার লগে খারাপ ব্যবহার করছি না, আব্বার লগে খারাপ ব্যবহার করছি না। না, তুমি তো এই ধরনের ফুরি না, এটা তো আমি জামাই হিসাবে জানতাম না, তো সে জানতো, কও চাই। কিন্তু ইদানিং এই ধরনের ঘটনা একটু বেশি ঘটে, এটা আন্দাজ করতাম না। ও তো, আম্মায় বেশি সাতাইরা এখন আমারে, আমারে দুই চোখেও দেখতে পারে না, তাইন চাইরা না আমরা এক লগে থাকি। না, লগে আম্মারও মনে হয়, আব্বারও মনে হয় বালা না, সাপোর্ট করা আম্মার এখানে। ও দেখছো নি, আমার হউর কত বালা মানুষ, আমার হউরের মনেও বিষ ঢুকাইয়া দিলাইছইন আমার বিরুদ্ধে। ইলা অইলে সংসারটা চলতো কিলা বাসন? গুড়ি যদি ঠিক না থাকে, তে আগাত কিতা ফল, বালা ফল কিলা আশা করবো তারা? দেখো, আমি বহুত চেষ্টা করছি এই সংসারো থাকার, কিন্তু আম্মায় মনে হয় চাইরা না যে আমি এই সংসারো থাকি। তুমি এক কাজ করো, আমারে আমার বাপর বাড়ি নিয়া দিলাও, আমি এখানো থাকলে মরি যাইমু। আশ্চর্য, ইতা কিতা মাতো তুমি? তোমারে বিয়া করছি কিতা বাপর বাড়ি নিয়া দিয়া আইবার লাগি নি? আর বাপর বাড়ি তুমি থাকতা, আমি থাকতাম আমার বাপর বাড়ি, ওটারে সংসার কয় নি? আর মানষে লইয়া আসতো। মানষে তো এমনেও আসে, আলোচনা সমালোচনা কত তো করে। তুমি তো অইলায় গিয়া মা ভক্ত, বাপ ভক্ত, তুমি তো আর আমারে লইয়া আলাদা থাকতায় না। আচ্ছা, ঠিক আছে, এখন আমি আব্বার লগে গিয়া মাতমু। এবার ফাইনাল একটা সিদ্ধান্ত যাইমু। ইলা যদি চলতে থাকে, কোন সময় কোন দিন কিতা করিয়া তারা মারি দিব, আর ওটা কইবো তুমি এমনি উষ্টা খাইয়া মরি গেছো, বা ওলা মরি গেছো, বা আগুন এমনি হয়ে গেছে, আগুনও তো লাগাই জ্বালাইতে পারো না আমার বউরে। আমি তার সবটা বুঝি। ওই ঝামেলাইও না, মাতরাম তো তোমার পক্ষ লইয়া, নিয়া নীতির মাত মাতরাম। তুমি এখন আমার উপরে রাগ দেখাইরায় নায় নি? তোমার আম্মা সকাল থাকি আমারে এক চুপ হুনাইলা, আমার মা বাপ তুলিয়া কথা কইলা, মারলাও। এখন তুমিও আমারে ছাড়ি ছুড়ি দিলা। মা বাপ তুলিয়া কথা কইছো নি? আর তুমিও যাবা না, নানা বাড়ি হাবি গোষ্ঠীর তুলিয়া কথা বার্তা কইলায়, এটা ঠিক করছো নি? ইয়া গুজব, আমি ই কথা হুনার আগে আমার মরণ হইল না কেনে? আমি ই কথা কিলাখান কইমু কও চাইন, ময় মুরব্বি তুলিয়া গালাগালি। আচ্ছা, বুঝছি, বুঝছি। ইয়া আল্লাহ, এটা তো, আমি বুঝি লিছি, যেটা বুঝবার আমি বুঝি লিছি, আর কই মাইলাই না। আরে কান্দো কিতা লাগে, আর গাওয়া জোগাড় বড় বড়। কইছো একটা জিনিস আমি তো আমলে নিছি, মাতরাম দিও। কিতা অবস্থা লাগাই দাও। সব অইল ই রসনার কারণে। কি সুন্দর দেখো না, সংসার নেতৃত্ব দিতায়। আমি থাকা সত্ত্বেও ওই সংসারটারে তুমি তোমার আতর মুঠিত রাখতায়। ওই তো না, দেখো না কোন দিক থেকে কোন দিক নেই। আমি যে জায়গা যাইতাম, ফুয়া সুখ হইতা না, ফুয়ার বউ সুখ হইতা না। একবারে কাফে কাফে মিলাইয়া দিয়াই। ফুয়ার বউ আর ফুয়া কুনু চাউল করতা পারতা না, ছোট বিয়া বিচার করি নিবা। কিতা বা? কিতা বিচার করি নিবা? আব্দুল শহীদরে কইরা লই আইছি বেটা। ও তো আইলাম বাড়িত, খারাপ কারা তুমি নাই। অন দেখেও না আইছো, উড়াল দিয়া আইছো নি? ও বাবা, আমি বাড়িত থাকতাম কিলা, বাড়িত মানষে থাকবার দেন নি? ইয়েন বিচার, হেন বিচার করতায় খালি। ও আব্দুল শহীদে, আব্দুল শহীদে গিয়া ধইরা লই আইছে, তার ঘরর মাঝে অশান্তি, তার ফুয়ায় আর ফুয়ার বউয়ে লাগাইছইন, এমন এক বন্দেজ লাগাইছইন। ও বাপ যাইতাম, বাইরে গিয়া না নিতারে না নিয়া জুইত করো। আমরা দ্বন্দ্ব শেষ করতো কে? আমরা পারিবারিক দ্বন্দ্ব শেষ করতো কে? কিতা বা ছোট ভাই, তোমার তান ফ্যামিলি তো দ্বন্দ্ব আছে নি? আমরা তো জানি তোমার তান ফ্যামিলি কত বালা ফ্যামিলি। ইয়ালা, বালা ফ্যামিলি, ফ্যামিলি বালা, আস্তা গাঁওর মাঝে আদর্শ একটা পরিবার অইলো গিয়া আমার পরিবার। ও ফুয়া এখন সকালে যে নাস্তা না করিয়া বারই আইছে। কৌতা মাত মাতে। জাগি অখন জাগি পরে মাতমুনি ইতা। কুনানো যিতাম কি? কিতা দেয় কিতা মাতরায়? ও তোমার লগর এন্ডে বিদায় করো। বুঝছো নি? আর নাই সবতা ভাঙ্গিয়া কই দিমু, জানো নি? আল্লাহ মাবুদ, এক নাস্তা করছি না করি রে বা, এক বেড়া সেরা কর রে বা, তুই রে বা। আব্দুল শহীদ, তুই বাড়িত যা রে ভাই, আমি আইরাম। আমি আইরাম, আইয়া ইতারে নায় 16 আনা বিচার কররাম ভাই। আচ্ছা ভাইসাব, তে দেরি করিও না, আইও। যা, যা, সকলরে গিয়া দলা কর, দলা কর। গিয়া কইস যে প্রধান বিচারক আইরা একটু বাদে, প্রধান বিচারক। আমি আইয়া দেখতে কিলা 16 আনা বিচার করি। তোর খেয়াল কিতা? রাস্তায় ঘাটে আমার মান সম্মান নাই? পারিবারিক বিষয় ইটা ঘরো বইয়া মাত। তুমি অনো রাস্তাত আইছো নি আমার লগে মাততায়? তোমার খেয়াল কিতা? কিতা অইছে? তুমি কিতা সংসার করবার দিতায় না নি আমারে? ইয়াল্লা, তুই তো সংসার করস না, আমি না করলাম নি? আমি বেটিরে একটু সাইজ করিয়া রাখতে আর কি। বেটিরে সাইজ করিয়া রাখতাম। ওই। মাইজিয়া তুমি অত মিছা মাতলা কিতার লাগি? আমার বউর চুলো ধরিয়া টানাটানি করছইন মাইজিয়ে। আর উঠিয়া কইরা আমার বউ বুলে তান চুলো ধরতো আছিল। তা পর্যন্ত তুই বলে কেনে বা ইতা করো কেনে? পরার ঘরর মানুষ। আমি আর তোর মা মিছা। আর তোর বউ হাছা। না, তুমি না কত হাছা। বউ ডোজ লইলিছো, মায়া করি খাইলিছো। ডোজ না এটা। মায়া করি বউ। তুমি মাইজির ডোজ খাইছো। বুঝছো? হারামজাদা, কিতা যে করবো রে, অখন সড়কর মাঝে রাস্তা। বাবা রে বাবা, বাংলাদেশর দিলদাররে চিনতায় নি আব্বা? ও তোমার একটু খাটো আছিল। ইতা চিনি না। যে অভিনয় করে আব্বা, সুনাম আছিল, বাক্কা সুনাম আছিল। এগুরে ফেল বানাইলিছো তুমি। এই যে অভিনয়টা কররায় তুমি। বুঝছো নি? বাহ, চমৎকার অভিনেতা তুমি। কিতা কইতে চাই? হুনো আব্বা। হুনো আব্বা। হানো না বাপ পুয়ায় তর্ক আর ঝামেলা করিয়া এলাকার মাঝে নষ্ট অইয়া লাভ নাই। লাভ নাই, ও বেটিরে বার করিয়া দিলাম। বেটিরে বার করিয়া। কোন বেটিরে? তোর বউরে। বার করিয়া দিলাম। কি জাত বাইন লাগাইছে রে। হুনো, হুনো আব্বা। আমি আমার আলাদা খাইমু, তুমি তোমার আলাদা খাইবায়। আমি আলাদা খাইমু, তুমি তোমার আলাদা খাইবায়। তুমি তোমার, আমি আমার, বস শেষ। দ্বন্দ্ব লাগাল পাইলো না। আর বাপ পুতে খাওয়া খেস করলাম না। বুঝছো? ইটা কিতা মাতস বে? ইয়াকলর লাখান। কিতা? মানুষ ভাইয়ে ভাইয়ে আলাদা অয়। আর তুই আমরা বাপ পুত আলাদা অইতাম নাকি? আচ্ছা, গাঁওত যে মান সম্মান সুনাম আছলো বাপ। আকাশ পরিমাণ সুনাম আছলো। অয়, অয়, আছিল। এই সুনামটা তুই ধুলার লগে মিশাই। আমি না, তুমি জানি। আমার মা বাপে ইটা সুনাম নষ্ট করছইন। বুঝছো? চাও কিতা? আর ইখানো কইলা কেনে? আর বেটার সামনে নাস্তার লাগি তুমারে মাতাইছি, মিছা মাতো কেনে? পরার বিচার করাত যাইরায়, আবার মিছা মাতরায়। ইয়াল্লা, তে তুই অখান কইতে চাইরে আমি কথায় কথায় মিছা মাতি। তুমি মিছা মাতলা না নি? বেটার সামনে কইলা কিলা তুমি? এই নাস্তা করমু নে বেপরে, আমি নাস্তা করবার লাগি আইছি নি? দ্বন্দ্ব তুই, ঘরো দ্বন্দ্ব তুই, আইছো আর বাড়ির দ্বন্দ্ব মিটাইতায়। পরিবার বাপ নাম বুলি দিব কইলাম, মাতরাম না করি। ইয়া! ও দো, দো, বেটা, ও তো কম কিরাটিত গেছে। বাস। আচ্ছা, যা। আচ্ছা, ঠিক আছে। তোর লাখান ফুয়া আমার দরকার নাই। তুই কিতা মনে করছস? তুই আমার গেছে আত্রা অইগেলে আমি পানিত পড়ি যিমু নি? না উপাস মরমু? উপাসও মরতাম না, পানিতও পড়তাম না। তুই কিন্তু আমার গেছে দৌড়াত, তুই কিন্তু আমার গেছে আওয়া লাগবো। আমার গেছে তুই আটকাই। কিতা তোমার গেছে আমি আটকাই? তোমার মাতে তো বুঝা যায় তুমি রুজি করি আনি খাবাইরায় আমারে আর আমার বউরে। তুই আমারে খানির কুটা দিলাইছস না রে, আর পারলাম না। চিল্লাও কেনে? আর পারলাম না, তোর লগে শেষ। এখন তো আমি বুঝতাম পারছি মেইন নাটর গুরু কে, মেইন দুন্দিগিলা কে। তুই। তুমি। তুই বেশ লাগাই। রবিশটা খারাপ করিস না। এই বেটি তো সাহস পাইলো কিলা? এই বেটি আগে বিলাই লাখান মিয়াও মিয়াও করতো। আর তোর সাহস পাইয়া না নি, বাঘর লাখান গাও গাও করে। চিন্তা করার অবস্থা। তুই তোর বেটিরে লইয়া না নি, বারইয়া যা, আমার বাড়িতন বারইয়া যা। কোন দানো বারইয়া দিতাম কি আমি? আমার বাড়িতন বারইয়া যাই কি? আর আমার অধিকার নাই? কিওর অধিকার? বাপ পুয়ার কোনো অধিকার নাই? কিতার অধিকার? আমার অধিকার বাপর ভিটার উপরে নাই? তোরে লাগলে তাই জহুত্র করমু আবার। আমার বাড়িত চোখ সামনে হর। হরি যা, হরি যা। তুই জহুত্র করবে? ওই। আমারে? ওই। অত সুজা? অত সুজা? নাই নি? তে কিতা? এলাকাত পঞ্চায়েত নাই? এলাকাত পঞ্চায়েত। দরকার অয় যেগুর বিচার অয় যে কিতা আব্দুল শহীদ, ও বেটারে পর্যন্ত রাখমু। কোন উবা? আর আব্দুল শহীদ যে গেল যে। আব্দুল শহীদ গেল। হারাম, হারাম। আমি কই যাইতাম আছলাম? কার বাড়ি বে বিচারো যাইতাম? মনোহর আলীর। ইয়াল্লা। এ কার বাড়ি বে বিচারো যাইতাম আছলাম আমি? আমার বাপর নাম তো খোলা বিয়াবি। আব্দুল শহীদর বাড়ি। আব্দুল শহীদর ফুয়ায় আর ফুয়ার বউয়ে বেচাও। কিতা? কিতা? বউর সাল্লা লই গেছে। বউর সাল্লা লই গেছে। ক্রিকেট খেলা দিলা, খেলা ওলা বোলিং করিয়া। ওলা মাথার মাঝে আমি তালু মাথায় গেছে। ক্রিকেট, মাশরাফি টাশরাফি, ও তার স্টাইলে মারে। যাগি। তাই ছয় মারবা, চাইর মারবা, হারামজাদা, হারামজাদা। ডাল দি বাইড়িয়া না তোমার, ডাল দি বাইড়িয়া তোমার এবারে লাল করি, লাল। মামা, সালাম আলাইকুম। ওয়ালাইকুম সালাম। গুড্ডিরে বাচ্চা দিছি না কিতা? না বেটা, ও গাই আর বাছুর একটা লইলাম, নয়া। ও, দুধ দেয় নি মামা? ও, দুধ দে। ও মামা, আপনারার বাড়িত গেছলাম, মামি করে এক গরু লইয়া আইছইন আপনে অনো। ওই, ওই। কিতার লাগি রে বাবা, কেনে? ও মামা, আমরা মনে হয় বাপ পুত্রে আর এখানো থাকা যাইতো না, সম্ভব নায়। আলাদা অই যাইতে অইবো। ও কিতা কস বেটা? এখানো থাকা যাইতো না, আলাদা অই যাইতে? ই সারা গাঁওর মাঝে তুমরার বাড়ির একটা নাম আছে। কেউর যুদি ফুয়ার বউ নয়া বিয়া করায়, তে কয় যে ও বাড়ির ফুয়ার বউ আর হরির হউরর চলাফিরা দেখিয়া হিকো। ওই, প্রশংসা করে, ভালাই করলে তো প্রশংসা করবো, আর খারাপ করলে তো উড়াইবো। ওইরকম কস তুই, এখানো থাকা যাইতো না, কিতা অইছে? মামা, আমরা তো ঘরর ব্যাপার, অভ্যন্তরীণ ব্যাপার। আপনারা তো সব কথা জানইন না। আমি কিলা আছি? দূরে থাকি দেখিয়া মনে করবা মনে হয় আমি আমার বউ মনে হয় দোষী। আচ্ছা ভাগনা, কিতা অইছে রে বাবা? অখান তো আমারে একটু বুঝাইয়া কইবে নি। কিতা কইতাম মামা, বুঝছো না নি? তুচ্ছ তুচ্ছ ব্যাপার লইয়া আমার মাইয়ে বউর লগে যেতা অবস্থা করইন, বুঝছো না নি? চুলো ধরিয়া টানাটানি করিয়া তাপ তুলি ফালাইতো তাই শরীলো, বুঝছো নি? আর কিতা কইতাম আপনারে? ও কিতা কস বেটা? বুয়াইয়ে তোর বউর উপরে আত তুলিলছইন। কিতা কইরাম বা? তোর বউর উপরে তো বেটা আত তুলা লাগে না। বুয়াইর চউখ ফিরিঙ্গি তো তোর বউ চলে। আর তোর মার উপরে তো মাতে না বেটা। আগে তো চলতো, আগে তো মাততো না। অখন তো তাইন পাখনা বানাইলিছইন। এটা মানষে কত ধৈর্য ধরবো মামা, আপনে কউক্কা, রক্ত মাংসর মানুষ। হ্যাঁ? আগে তো কিচ্ছু মাততো না, অখন পাল্টা হামলা লয়। আচ্ছা। প্রতিবাদ করা হিকিলিছে। বুয়াই তো আজকে আমরার বাড়িত আওয়ার কথা আছিল। বেজাল তো লাগছে ওটা লইয়া বা। ও তো আপনারার বাড়ি আইতাম আজি। আমার বউরে কইছইন নাস্তা দেও। আমার বউয়ে মামা একবারর জাগাত দুইবার নাস্তা দিছে। ও দুইবার মানে ও লবণ বেশি অই যায়, কম অই যায়, ওটা লইয়া তুচ্ছ ব্যাপার লইয়া লাগাই দেইন। ওটা ঠিক নি মামা, কউক্কা চাইন। ই কিতা কস বেটা? বুয়াইয়ে তোরে বাবা ইখান করার কথা নায়। মামা, আপনে কইরা ইখান করার কথা নায়। ইদানিং তাইন যেতা কররা মামা, ইতা আপনে বিশ্বাস করতা পারতা নায়। বুঝছো নি? আর আব্বা আইয়া হারলে তাইন আরো উল্টা পাল্টা লাগাইন। আমার বউয়ে তানে নাস্তা দিছে, আব্বার গেছে উল্টা কয় নাস্তা বুলে দিছে না, উফতা বুলে আমার বউ বুলে চুলো ধরি টানাটানি করছে। অথচ তাইন আমার মাইজিয়ে উফতা আমার বউর চুলো ধরিয়া টানাটানি করিয়া তাপ পর্যন্ত আনি দিছে শরীলর মাঝে। আমার বাপে ইখান বিশ্বাস করইন না। ওটা একটা কথা। ইয়া আল্লাহ, ইয়া আল্লাহ, সামান্য এক নাস্তা লইয়া তুমরার ঘরো যুদি ইতা অয় বেটাইন, তুমরার ঘর কত সুন্দর বালা পরিবেশে চলতায়, সামান্য নাস্তা লইয়া কাজিয়া করার কুনু দরকার আছে? দরকার নাই। আর অখন কইরা কিতা? আমি লেকর তাই বারই দিতাম। কে কইরা? ও তো আব্বায়। আমার বউরে লইয়া বুলে আগলা দিতাম। তাইন কিতা পাগল অই গেছইন? পাগল, পুরা পাগল তো। পাগলে তো ইতা করে না। পাগলে তো নিজর বুঝ বুঝে অন্তত পক্ষে। বাচ্চা কাচ্চারে লইয়া থাকতো সাহায্য করি। মানে এলাকাত যে মান সম্মানটা কামাইছলা, ইগুলা রাখতায় না। শেষ। নষ্ট করিলতা। অয়। ও কথা অইলো মামা, আপনে কিতা অখন আমার লগে যাইবা না পরবর্তীতে একটা সময় লইয়া আপনে যাইবা? আর নাইলে বুঝা তো কিতা তাই কিতা অইবো, আপনে বাবা এটা ভাগনা আমারে অবগত করলে না। না রে বাবা, কুন্তা করার দরকার নাই, একটা ফ্যামিলি আর নাইলে আমি পঞ্চায়েত দিতে দেই। না, না, ইটা ফ্যামিলিগত রে বা, পার্সোনাল জিনিস, ইনো পঞ্চায়েত ডাকার দরকার নাই। আমি ওটা চিন্তা করলাম। বুঝছস নি? আচ্ছা, ইটা দেখুন আমি। যাইবা তো আপনে? আচ্ছা, তুই অখন যা, আমি গরুর অখন আটাইয়া বাড়িত থইয়া আই। আচ্ছা। দুধ দেনি মামা, দুধ দেনি? ও, দুধ দে। আচ্ছা, আমি যা, আমি দুধ খাওয়াইমু নে। না রে বা, আর দুধ খাইতা কিতা মামা, দুধ তো খাওয়াইলে আমার মাইজিয়ে আর আমার বাপে। আস্তা ধরি আমার বুয়াইর কিতা অইল? আর যে ফ্যামিলির আদর্শ দেখিয়া এলাকার মানুষে চলাফিরা করে, আস্তা ধরি ই ফ্যামিলির কিতা অইল? আমি অউ জিনিসটা বুঝলাম না। কিতা গো কাল লাগি? সংসার অশান্তি লাগাইয়া কি আরামে নবাব শাহজাদির লাখান ঘুমাইরায়, নায় নি? কিতা অইছে? কাল লাগি নি ডাকো না, হ্যাঁ? কিতা? কিতা করার বাকি রইছে তোর? তুই তো কম কররে না বে। কিতা কাম করা দিছস আমার ফুয়ারে? সংসার থাকি আলাদা অই দিত গিয়া, কিতা? ও সোনা মাই গো, আমি আপনার ফুয়ারে কান পড়া দিতাম কিতার লাগি, হ্যাঁ? আপনার ফুয়া নু আপনার যে ভক্ত, আপনার কথা ছাড়া চলইন না। ঠিক আছিল তো, আমার ফুয়া তো আগে ঠিক আছিল, আমার কথায় উঠতো, আমার কথায় বইতো, আমার কথায় চলতো। কিন্তু তুই কাল নাগিনী যেদিন থাকি আমার ঘরো আইয়া হামাইছস, এরপর থাকি আমার ফুয়া উল্টা পাল্টা অই গেছে, আমার কুনু কথা হুনে না। আপনার ফুয়া নষ্ট অইছে আপনার খাইছলতে। আমার খাইছলতে? না তোর কুশাল্লাতে আমার ফুয়া নষ্ট অইছে? তুই ঘরো হামানির পর থাকি আমার ফুয়ারে তুই নষ্ট করছস, বুঝছস নি? কিতা? আগলা অই যিতাগি, নায় নি? আমার ফুয়ারে লইয়া অতা পরামর্শ আমার ফুয়ার কান মন্ত্র আমার ফুয়ার কানো দিরায় না নি? কুনু সময় অইতো না, সম্ভব নায়। আমি বাঁচিয়া থাকতে একলা থাকতায়, একলা খাইতায়, অইতো নায়। আচ্ছা, দেখমু নে আমি একলা খাইতাম পারি নি আর একলা থাকতাম পারি নি। আমিও দেখতাম আপনে কিতা করতে পারইন। যাইন না কি যাইন? তুই কিতা আমার সাথে দিলি নি? এই, তুই কিতা আমার লগে চ্যালেঞ্জ কররে নি? এই, তুই চিনস নি আমি কে? চিনতাম না কেনে? আপনে তো অইলা গিয়া শয়তানের আগিটেল। কিতা কইলে? আমি শয়তানের আগিটেল? হুঙ্গা কাল নাগিনি। কিতা তোর মন মন? আমার ফুয়ারে লইয়া আগলা থাকতায়, আগলা খাইতায়। আজকে থাকি দেখবে আমার আসল রূপ, তোরে কিলা থাকাইমু আগলা, খাওয়াইমু আগলা। ইতা শখ মিটাইতাম না, আমি বাঁচিয়া থাকতে তোমার। ও মাই গো মাই, আমি কিতা আপনারে ছাড়ি দিমু নি, হে? আপনে আমার লগে যদি কুনু অন্যায় অত্যাচার করইন, তে আমিও আপনার লগে করমু। বেশি একবারে কিছু মাতি না করি। কি সুন্দর দেখো না, আমি আগলা খাইতাম পারতাম না, আগলা থাকতাম পারতাম না, আমি আগলা খাইমু, আমি আগলা থাকমু, কিচ্ছু করতে পারলে করে নেই হয়। কিতা মাততাম, তুকে তুমি সারা গাঁওর বিচার করো। করি। 10 জনে তুমারে ডাকে। ডাকে, কুনু ডাকে। অখন তুমি যদি তুমার ঘরো বেজার করো, তে অইবো নি? ভাগনা যেতা কইলো, তে কিতা হুনলাম? কিতা কইছে? হে কিতা কইছে? ইখানো তো তুই ইখানো এর লাগি আমার কান্দাত হে বই গেছে। আর না তো হে ইখানো বওয়ার কুনু কথা না। তারে নু কইলাম তার বউ লইয়া বাড়িয়া যাইতো। কই যাইতো? তার যেবায় দিয়া চলতো এবায় যাইতো। তারে নু কইলাম আমি ত্যায্য করবো। কেনে যাইতো? হুনছো নি? মাথা নো না তা হুনে। আচ্ছা রে বাবা, মাতিস। স্টাম্পো দস্তখত দিয়া তুমারে ত্যায্য করবো। স্টাম্প, পত্রিকা আনাইবো, সাংবাদিক, নিউজ আনাইয়া। খবরটা কিন্তু আমার বাপরে আনাই দিবো। দেশে যেতা কামাইছিলা, আমার বাপ শেষ করলি। আমার বাপ তুলে গাইল দিছে। দাদারে কথা কইলাম না। আমার বাপ তুলে গাইল দিছে না রে বাপ। না, গাইল দিছে না। কথা বলো, কথা বলো। আমার গুরুস্থানর বুঝে, আমার কইবর ওগুরে মাটির তলর তুলে গাইল দিছে। শুনছো তো, মামুজি? আমি গাইল দিলাম না। তোর বাপেরে বাবা বেশি বুঝে, বুঝছিস না তুই? কিতা বেশি বুঝি? কিতা আমি বেশি বুঝি? তুমার একে মরাই দিছি। মায়া তো পাই গেছো, মায়া করি খাওয়াই দিছি। তুমি বাড়িয়া যাও, বাড়িয়া যাও। আমি কেন মাতলাম, ওরা বাড়িয়া যাও। তুই জানোস নি? তুই জানোস নি হে কিতা করছে? তার বউদি কিতা কইছে জানোস নি? তোর মার পেটর বইন দে, তোর তো পরর বইন দে, হারামজাদার বইন দে। আমার মার পেটর বইন। তোর মার পেটর বইন দে মারা গেছে, তিন খাল বাকল নাই। তিন খাল বাকল নাই তোর। আল্লাহ গজব করবো তোর, আল্লাহ গজব করবো। আব্বা। মাথা না করতে শুরু করে, আল্লাহ গজব করবো। তোর খাল বাকল নাই। ইয়া আল্লাহ। তুই লোনা কিছু না। মানছে। বাবা, মানছে হুনলে সাইড আমার। তাই তুই হুনলে মানছে সিসি দিব। তুই তো জোরে বিচার করবো, তোমার কোনো বিচার এরকম করতো না। সাম সামাইয়া কি লোক দিছে? কিতা? মাই মারছে, বইটা নরম করি দিছে। কিতা মারছে তোমারে? মারছে না নি? তোর বউ মারছে না নি আমারে? হুঙ্গা খাল নাগিনি। ইয়া আল্লাহ। খাল নাগিনি তোর আনছিস, তাই? কিতা বেটা? তোবা, তোবা, তোবা। ধরে নে, মাথা না মুনা। তোর মা বাবা কিতা কয়? ইয়া আল্লাহ মামা, আম্মায় মিছা মাতরা, আম্মার কথা বিশ্বাস করবা না। আম্মায় ওতা করইন, ভঙ্গি ধরি ধরি আব্বাটার মন আর আব্বায় বিশ্বাস করইন। কিতা গো ভাই? অইছে, আর বয় ডাকিস না, বয় ডাকে কিতা করতে? আইছস তো পাগলার পক্ষে লইয়া। ইগু কিতা? নুর ইসলাম কিতা তুমার মার পেটর ভাই না 8 নম্বর ভাই? তুমার মার পেটর ভাইরে জিকাইছি মিয়া। মার পেটর ভাই, কিন্তু অখন যে ব্যবহার করে লাগে, হে 7 নম্বর ভাই। লাগে না তো। তোর ব্যবহার আচার আচরণে তো লাগে না তুই তার মার পেটর ভাই। শ্বাস লাইতে পারে না, একটা মহিলায় মার পিঠির মাঝে কিল মারছে। ওই, ওই। আব্বা, ওই যে তুমি কইলে, আমার ফুড়ি মাইজির ফিলো কিলাই দিছে তো দেশ ধরিয়া, নায় নি? মার পিঠির মাঝে। মার, ওই মার পিঠির মাঝে। তুমার চোখে দেখছো। তোর মায়ে কইছে, ওই? আর মায়ে কইছে। ওই। আর আমি আমার বউর কান্দাত গিয়া কিছু হুনলে, আমি কিছু কইলে আমার বউর কান কথা আমি লই লই। তুই লই। ওটা হিসাব বিচার। ওটা হিসাব বিচার। আচ্ছা, আমি একটা জিনিস বুঝলাম না রে বউ। আগে তুমার ফুয়ার বউ তুমার চউখ বিরিং দিয়া চলতো। তুমি চাইলে তুমি যেখান কইতায় ওখান হুনতো। আশপাশর মানষে তুমরার ফ্যামিলির কথা মাততো। অখন তুমার ফুয়ার বউয়ে তুমারে মানে না। বউরি থাকি বউটা, কারণটা কিতা গো বউ? কিতা কারণ? কিতা কারণ কও চাই? আমার বউ ঘরো আইছে না, থাকি ইলা তো আছিল না। ইগু যদি ইলা কোনো দিয়া থাকি, কে নষ্ট করছে? আচ্ছা বাবা, মাতিস না। এটাও একটা কথা। মাতিস না। এটাও একটা। ওখান থাকো। কিতা বিষয় কিতা? নুর ইসলাম যদিও তুমার হুরু ভাই অয়, আইজকুর লাগি এগু তো বিচারক, বিচারি। তুমি যেটা যেটা ঘটনা আছে সবটা খুলিয়া কও, নাইলে হেশন মইন্যা যাইবায়। কিতা কইতাম তে? বেটি অইছে গি আস্তা একটা বেয়াদব। যদি বেয়াদব না অইতো, তে মুরব্বিন্তর কথা হুনলো অনে। বেটি তো মুরব্বিন্তর কথা হুনে না। ইখানো ঠিক বা নুর ইসলাম। ইয়া আল্লাহ দুলাভাই, তুমি তো দেখি অখন আমারে লইয়া মজা কররায়। আমি বিচারি অইলাম কই? ভাগনায় গিয়া আমারে কইছে ফ্যামিলির একটা সমস্যা। হে ফায় পঞ্চায়েত ডাকতো। আমি কইলাম, "রে বাবা, ফায় পঞ্চায়েত ডাকার দরকার নাই। আমি গিয়া দেখমু নে।" অউ আমি আইলাম। ওই যে আমার বাপে কইলা আমারে, আমি বাড়িত বারই যাইতাম গিয়া, আমারে ত্যায্য করবা। আমি সম্পত্তির কোনো লালচ করতাম না, শেষ। আমি আমার অপরাধটা কিতা, অখানতা জিকাও করছেন। কোন অপরাধ করছি আমি? তে কিতা করতাম তে? তে কিতা করতাম? হে একটা বেয়াদব, তারে তো বাথরুম রাখলেই থাকবো। হে তার মার কথা হুনে না, আমার কথা হুনে না। বউর কথায় খালি ফাল দেয়। দেখোস না, আমার বিরুদ্ধে গেছে গিয়া পঞ্চায়েত লাখো। পঞ্চায়েত লাখো গেছে গিয়া, তুই না আটকাইলে তো পঞ্চায়েত লাখো। আচ্ছা, আমার অউ কথাটার উত্তর তো এখনো দিলায় না। বেটিয়ে কেনে অখন বউরে মানে না? কারণটা কিতা? আগে মানতো, অখন কেনে মানে না? কেনে গো ভাই? অখন মানতো না কেনে গো? আমার বউ বেলা বেলা মা বাপে শিক্ষা দিছে না? না, মা বাপে ঠিকউ শিক্ষা দিছে। আর মা বাপে যারা শিক্ষা দিছে, মা বাপর শিক্ষা লইয়া যতদিন কয়েক মাস তো ভালাউ চললো, আল্লায় ভালাউ চলাইরা। তুমি নিজেও প্রশংসা করলা, বাবায়ও প্রশংসা করলা, মাতর উপরে মাত মাতছো না কিন্তু। তোমার তো মাতর সময় মাতছে রে কিচ্ছু। আগর মাঝে অতদিন অই গেছে, তুমি যখন সুবল দিতে দিতে ফাঁকাই দিছো, অখন পাল্টা সুবল তুমিও লইলায়। হুনো মাই, বেশি জুরে বাটিয়ারে যদি টানাও না নি, রশি হোক আর বাটিয়া হোক, যত শক্তিশালী হোক, টাস করে সময় ছিড়ি দিব। ছিড়ি গেছে, ছিড়াইছো তুমি। মহিলা, কিতা ঘটনা কিতা? আমি তো তুমি আমারে যা কও আমি একেবারে অন্ধ বিশ্বাস করি। তুমি কিতা ইখানো হাছায় মিছায় মাতছো না কিতা? না আমরা বাপ পুত ঠিক আছি আর তুমরা হরি বউ ঠিক নায়। কিতা ঘটনা কও চাই? তুমিও কিতা? আমার লগে যা মাত মাতিছো, যেতা যেতা কইছো, হাছায় মিছায় কিতা এলারাং দি বেলারাং বুঝাইয়া মাতাইছো নি? মিছা মাতিছো নি? না, আমরা বাপ আর পুত ঠিক আছি, তুমি তাই ঠিক নায়, হরি, হরি বউ। উত্তর দেও না কেনে? ও বাবা, আমি যেতা বুঝার বুঝি লিছি। তুমরা বাপ পুত ঠিক আছো, তারা হরি বউ ঠিক নায়। যেতা বুঝার বুঝি লিছি। তোর বইনরও কিছু দোষ আছে। ফুয়ার বউরে যেনে তাইন বেশি টাইট দিছইন, আমি বুঝি লিতাম পারছি এখন। কিছু আকার ইঙ্গিতে কিছু জিনিস আমার এখন মনে অইছে। ফুয়া যদি ফুয়ার বউর লগে একটু হাসি খুশি করি বা কুনু আনো কুটুম খেশর বাড়িত যাইতো বা বেটি নাইও যাইতো, তোর বইনর আইবে মাথার বেদনা, পেটর বেদনা, বুকুর বেদনা, তার মাথা ঘুরাই যায়। ইটা তুমি কিতা মাতো? কিতার লাগি? ইটা কিতার লাগি? তুমি অউতা করছো, ফুয়ার বউর লগে অউতা করছো, হিংসা মানা, আর ফুয়ার বউয়ে ভিতরে হারাইছে। অয়, তুমিও ঠিক গেছো। আমার মায়ে এখান কইলেন, বলে, এখান বরদাস্ত করো না কেনে? কিতার লাগি কথার লগে কথা, কথা ধরিলাও? হরি থাকি বউ টানো গেছো, না নি? হরি থাকি বউ টানো গেছো? ইটা না করলে ই সংসার টিকা গেল না। টিকা গেল না নে। এরে হুনো মাই। যাও ঘটনা অইছে, তুমি তাইন হরি বউয়ে দুইজনে টক্কর দিয়া আমরা বাপে পুতে লাগাইছো বেচাল। এখনো মানুষর জানাজানি অইছে না, দুই একজন মানুষে হুনছে, যেলা বুঝ দেই বুঝ দিমু। দয়া করি তুমরা তারা আল্লাহর দুয়াই সুন্দর করি গেছো। আর নাইলে নুর ইসলাম, তুমি তুমার বইনরে নিবায়। আমি ডাইরেক্ট ই মহিলার লগ ছাড়ি। কিতা কও? জি আব্বা, আর তানরে আমি রাখমু নি, অন্যায় করলে বাপরে খবর দিয়া তুমারে হুনো। শেষ দাও, শেষ। কিতা করবা তুমি সিদ্ধান্ত লও একটা। মাতো কোনটা? কিতা মাততাম? আমি আমার হরির প্রভাব খাটাইতে গিয়া একটু অন্যায় করিছি। অন্যায় করিছি, তুমি বুঝতে পারছো না ভুল করছো। কিতা? তুমি বুঝছো তো? বুঝছি, আমি ভুল করি লাইছি। আম্মা হরি হিসাবে আমারে একটা কথা কইলো, তানর লগে পাল্লা দেওয়া আমার উচিত অইছে না। আমারে মাফ করিয়া দিলাইবা। দুলাভাই, যততার পরেও তারা দুইজনে তারা দুইজনর ভুল বুঝতা পারছে। অয়। এখন আপনে মাতুন। ইনো আর মাততাম কিতা বা? ইনো তো মাতার কুন্তা নাই, তারা তারার ভুল বুঝতা পারছে। হরির মান হরিয়ে ধরিয়া রাখতা, হরির জাগাত হরি থাকতা। বউর জাগাত বউ থাকতা, বউর সম্মান বউয়ে ধরিয়া রাখতা। বুঝছো? সুন্দর অইয়া চলতা। হুনো গো মাই, বউর জাগাত বউ থাকো, হরি থাকি টান অওয়ার চেষ্টা করিও না। বুঝছো? হাছা কথা কই দিলা। ও আচ্ছা, আচ্ছা, আমি যখন বুঝার বুঝিলিছি। আর ভাই তুমার টিপ মারইন। তাইন নাকি তুমার সব পার্সোনাল কথা জানে। তাইন কিওর আমার টিপ মারতা? তাইন আমারে ফলো করইন, আমি কই যাই না যাই, কিতা করি না করি, কার লগে মাতরাম, হকলতা ফলো করইন। তুমার সমস্যা কিতা? ইবা এ, তুমি কিলামি মাত মাতো কেনে? তাইন তো যেখান মনে হয় হাছা কথা কইছে, অথচ তো তুমার মুখে এখান জল লাগে। তুমি আমারে ভুল বুঝরায়। আমি ভুল বুঝরাম না, তাইন তো হাছা কথা কইছে। ওর কিতা চাইরায় তুমি? আমার আজ থাকি তুমার লগে আমার কুনু সম্পর্ক নাই। মানে? তুমি এটা চলো না ভাই, তুমার লগে আমার ব্রেকআপ। তুমার কারণে আমার আজকে ব্রেকআপ অইছে। তুমার সমস্যা কিতা? তুমি ইতা করো কেনে? আমি যেনো যাই অনো আমারে ফলো করো। কয়দিন অইলে মুচি সাজিলাও, কয়দিন অইলে রিক্সা ড্রাইভার কনে, সিএনজি ড্রাইভার কনে, ফুট, কিতা? কিতা কইতাম রে বো আল্লাহ, আমার যেন রিলেশন এক সময় অত্যাচারী, ই রূপ ধারণ করো কিতা লাগি, সমস্যা কিতা? সম্পূর্ণ তোমার লাগি। কেন তুমি বুঝবে? মানে কিতা আমার লাগি মানে? আমি চাই না আমার কাছ থাকি তোমারে কেউ নেউক। তোমার কাছ থাকি কেউ নেউক মানে কিতা? তোমার লগে তো আমার সম্পর্ক নাই। সম্পর্ক নাই। কোনো কিতা আছে? কই আগরতলা, আমার ভাই কোম্পানির চাকরি করে, সাধারণ তুমি একটা ম্যানেজার। তুমি কিতা আশা করো? ম্যানেজার না, আমি যদি সাধারণ কর্মচারী হইতাম, এরপর আশা করতাম। আমার তোমার মধ্যেই ভালো লাগে। আমার লাগি মানে? তুমি কিতা বুঝাইতে চাইরায়? তুমি কিতা বুঝাইতে চাইরায়? বুঝিয়া যদি না বুঝার ভান করো, তে আমি আর কিলা বুঝাইতাম? আমি তো তোমারে চাই, কইলাম তো। লিসেন, তুমি সাধারণ একটা ম্যানেজার আমরার অফিসর। কর্মচারী যদি থাকি, আরো নিচু ক্লাসর লইয়া থাকি, সমস্যা নাই। বালা পাওয়া তো বালা পাওয়া। ও মাই গো মাই, ছিড়া খেতাত হুতিয়া লাখ টেকার স্বপ্ন দেখরায়নি। তুমি কারে লইয়া আশা করো, তুমি চিন্তা কররায়নি? আমি ছোট মিয়া, তানোর একমাত্র না, শায়লা তো আছে। আমি ছোট মিয়ার মায়ার বইন। মিয়ার বইন। মায়ার বইন। আমার ভাই জীবনে তোমার সাথে আমার বিয়া দিতে না। ইতা স্বপ্ন দেখিও না। ইয়া দেউক্কা না দেউক্কা, এটা চেষ্টা করতে সমস্যা নাই। আমি তো মনটাই ভালা পাই। আমি তোমার মন থাকি ঘৃণা করি। আর আও, তোমার বারোটা বাজাই না। আজকে ভাই সাহেব কইয়া নাই। তোমার চাকরি কোম্পানি দিবা। এ, তুইও বাজাইবি। Ready? Ready? Action. আমি ছোট মিয়ার মায়ার বইন। তুমি তো স্বপ্নও দেখিও না, আমার ভাই হিসাবে জীবনেও তোমার কাছে আমার বিয়া দিতে না। আর আমি তোমারে ঘৃণা করি। তোমার লগে আমার যায়নি। কিতা মনে ঘৃণা থাকি তো মায়া। ঘৃণা থাকি তো মায়া না নি? পয়লা ঘৃণা, এরপরে যে মায়া, তো অইবো তো সারা জীবন লাগি অইবো, বুঝলেন তো? আও, একবার এসো। Shut up. তুমি আমার আকবারি দিতে কিতা? তুমি কে? হুনো, আইজ এখন ও মুহূর্তে আমি ভাই সাহেবরে কইয়া তোমার চাকরি নষ্ট করলাম। দেখো তোমার ব্যবস্থা আমি কিতা করি। চাকরি নষ্ট, চাকরি নষ্ট করাইলে তো কাজটা করতে আমার কষ্ট অইবো। আমার এখানে তুই এই লিখে রাখি, কোনো কারণে? তুই আইতাম না দেখি তো, কিলাখান রাস্তার মাঝে। ধুত, বেয়াদব। জমাইতে তুই আধা রাস্তা। ইয়া মাবুদ! পাগল দুলাভাই, আইছো নি তুমি? দুলাভাই পাগল আইছো নি? কিতা হইল রে? আখর যাই দিছো কোন বাবা? ইয়াল্লা, তাই তোমার হালি একটু ডং, ডং। ডং করে তো, তো পাগল নাম লইয়া। পাগল সূর্য। বেয়াদব কোনানো। ইয়াল্লা। আমার দামান আইছো নি? পাগল ও, পাগল দুলাভাই আইছো রে বাবা। ইয়াল্লা। ঠিক আছে। ভালা আছি। আমি খারাপ নেই। আদর্শ তোমার ঘর, আদর্শ তোমার, আমি খারাপ নেই। ভালা আছইন নি বাবা? কইছইন না। আমি খারাপ আছলাম কিন্তু। হউর কিতা মানে? তোমারে কইছি ভাই মামু ডাক রে বাবা, নাইলে হউর ডাক। দেখুনি একটা ডাক, মামু হউর কিতা? সম্পর্ক তো দুইটা, একটা নাম বুঝিলা। দুইটা আমি চালাই যাই। তোমার খুশি নি? আচ্ছা, আচ্ছা রে বাবা, তোরা দেওয়া লাগবে। এবারে আমার ওটা নিয়ে তুই করো যা। ওই বাবা থেকে, তুই তো খারাপ কাজ। কই যেতে আপনি? বাজার ওই তো। এই তো ঘুরে লইয়া বলে ঘুরে। এটা তো আমার বাড়িতে এমনি অপমান করে। আমরা জানি না যে আমরা যাইনি, কিন্তু জানি। জানি। যখন বাবা হইতে। এলা। ভালা অইলে গা মামু। না, ভালা অইলে গা। আমি খারাপ আছলাম খুব। খারাপ আছলাম খুব। রেডি, তুমি কি ফেলেন? Ready, ready. Action. ভালা নি রে বাবা। আমি খারাপ আছলাম কোন দিন? তুমি ভালা আছলা কোন দিন? তাই কিতা করলে? ইয়া আল্লাহ। ইগে কো, তোমার সারে মুখটা কিতা কিতা। পয়লা কই আমারে পাগল। পাগল দুলাভাই। পাগল কস কেনে বেটি? এটা কিতা পাগল নি? না, তাই তো ভালা মানুষ। তো ভালা মানুষ এখানে আগে বললে না তুই। ও। তোমার এখন ভালা মানুষ দুনিয়ার দুইটা আছে। এক নম্বর ভালা। বুঝি না, হৌরা, ইতা কোন ধরনের, ইতা, দামান্দরে লিয়া ফাজলামি? বাপে করায়, ফুড়িয়ে করায়, বউয়ে মাঝে মাঝে করে। ইয়া আল্লাহ মালিক। এগুলো তো একটা গুতা দিয়া বাইলে রাখরাম আমি। ওর একটা আর আব্বা একটা। সমান তো। তো লয় কয়টা? ও বাবারে, আমি তোমারে কইছি, তুমি লয় কয়টা বা? তুমি আমার মামু না নি? মামুর ফুড়ি বিয়া করছি। একটা অইলো কি মামু, একটা অইলো কি আমার হউর। মামু হউর। ওই রে বাবা। মামু হউর না কই পয়লা কইছো, কিতা জানো কইছো না আব্বা পয়লা? আচ্ছা, এরকম আমি মাতিস না, বেটার মাতো মাতিস না। ই বেটার মাতো কি, বেটার মাতোর দাম নাই নি? না, দাম নাই তো। ও বাবা, বুঝলাম নি, বেটার মাতোর দাম নাই নি? দাম আছে রে বাবা। ওই তুমি মামু ডাকো, আর নাইলে হউর ডাকো, দুইটাতে একটা ডাকো। না, পারতাম না। আমি তো সম্পর্ক দুইটা, দুইটা সম্পর্ক আমি বহাল রাখবো। ইয়াল্লা, চাইরটা ডাকিলাও। তার বাদে তুমি চাইরটা সম্পর্ক না রাখবো, তুই ইনো শিখাই শিখাই মাতিস না কইলাম। শিখাই শিখাই কিতা? তোমার যে একটা মনে করে বাবা, একটা ডাকো, ওডি। তুই তারারে ঘরো লইয়া যা। আব্বা বাজার থাকি। আচ্ছা। হ্যালো, উবা। কই যাইতা নি? বাজারো যাইতা আমার আব্বা। বাজারো কিতা লাগি? বাজার করা। বাজার করা, বাজার। কার লাগি? তোমার লাগি, তুমি খাইতা না। আপনে জানো না নি, আমি তখন দামান কুটুম হিসাবে মাতবো, অখন তুমি আমার হউর। হউর অইয়া দামান যখন বাড়িত আইবো, এর আগে তুমি 2 দিন আগে বাজার করতায়। অখন বাজারো যাও কিতা লাগি? ও মাই গো মাই। বরাবর সুদা অকল।